โธ่ หายกระเดาะพี่น้องเอ้ย เอา ถอยซะได้ รถมันก็ยังข้างล่างเด้ เอาไปเดียว ไปเดียว โอ้ย มาทางล่างมันมีรถบ่ โอ้ ง่าวเด้อแม่พี่น้องเอ้ย ทางล่างมันมีรถได้เฮ็ดจั่งใด โอ้ย โอ้ เดินหน้าเดี๋ยวนี้มึงสิตายบ่ ว่าซั่น โอ้ พี่น้องเอ้ย แก้ไขเด้อ แบบนี้บ่ได้เด้อ เป็นคนลาวนำกัน แทนที่สิมีน้ำใจต่อกัน หรือมีหยังค่อยๆ เว้ากัน อันนี้โหวกเหวกโวยวาย โอ้ย เห็นแก่ตัวอีหลีเนาะมึงนี่ สบายดี สวัสดีครับ ทักทายเอฟซีทุกท่านที่เข้ามาติดตามรับชม อยู่กับผมเทพโยครับ พี่น้องทางเมืองไทย ตอนนี้ก็ประมาณเที่ยงวัน ทักทายพี่น้องฝั่งไทยฝั่งลาว ก่อนนี้ครับพี่น้องอย่าลืมฝากกดแชร์แสดงความคิดเห็นกันเข้ามาครับพี่น้อง ล่าสุดคลิปนี้เป็นกระแสหลายวันแล้วนะ ผมก็ติดตาม ผมก็อยากรู้เหมือนกันว่าจุดจบมันจะเป็นยังไง อย่างที่เอฟซีเห็นอยู่ในคลิปเนี่ย คือเรื่องมันเป็นมาอย่างนี้ครับทุกท่าน อันนี้เหตุเกิดขึ้นที่ภาคเหนือของประเทศลาว คนที่โหวกเหวกโวยวายที่อยู่ในคลิปเนี่ย คือเขาไม่พอใจ คือรถที่วิ่งผ่านทางถนนนี้เนี่ย คือเขาจะเก็บคนละ 100,000 ทำไมเขาถึงเก็บ ประเด็นคือว่าเรื่องของเรื่องคือถนนที่อยู่ข้างหลังเขาน่ะเป็นถนนหลวงนั่นแหละ แต่ว่าเขามีการซ่อมแซม เขายังไม่ให้วิ่ง เขาก็ต้องไปขึ้นป้ายไว้ว่าห้ามวิ่ง ทีนี้อีตาคนที่โหวกเหวกโวยวายนี่คือเป็นเจ้าของที่ ทีนี้ก็ได้โอกาส ประมาณว่าถ้ารถไหนคันไหนอยากวิ่งอ้อม ก็คือเปิดที่ของตัวเองนี่แหละ ให้รถวิ่ง คือฉวยโอกาส เอาแบบง่ายๆ ฉวยโอกาส ปล่อยให้รถวิ่งผ่านมาในที่ของตัวเอง แต่ว่าต้องเก็บคันละ 100,000 กีบ 100,000 กีบ เดี๋ยวก่อนนะ 100 บาทเนี่ยเท่ากับ 60,000 กว่า 70,000 เท่ากับคันละ 100 กว่าบาท แค่วิ่งผ่านที่ของเขาอะ คันละ 100 กว่าบาท ทีนี้วันหนึ่งเขาเก็บได้เท่าไหร่อะนะครับ อันนี้คือเห็นแก่ตัวมากเลยนะ ทีนี้ทำไมถึงมีทะเลาะกันกับคนที่อยู่ในคลิป หลายคันก็ทะเลาะกับเขา คือบางคนน่ะเขาไม่มีเงินสด แต่เขาให้ทุกคันนั่นแหละ แต่ว่าบางคันน่ะเขาไม่มีเงินสด เขาเลยว่าโอนได้ไหม ตาคนแก่คนนี้เจ้าของที่เนี่ยนะครับ ประมาณว่าโหวกเหวกโวยวาย คือคิดว่าเขาจะไม่จ่ายมั้งนะครับ ก็ประมาณไปตำหนิเขา เร็วๆ หน่อย เร็วๆ หน่อย เร็วๆ ไอ้โวยวายใส่เขานี่แหละ เออ หาว่าเขาเนี่ยไม่มีการเตรียมพร้อมเงินสดเงินเสร็จอะไรไม่มี ไม่มีโอนหรอก มีอะไรหรอก โวยวายอะ คือเฮ็ดคือบ่แม่นคนลาวนำกันนี่ จั่งแม่นแบบว่า โอ้ย คิดไปคิดมานะ สังคมในประเทศลาวซุมื้อนี้ อิหยังก็คือเงินเป็นใหญ่อีหลี น้ำจิตน้ำใจเลยบ่มีนำกันเลย ซุมื้อนี่มันทุกคนต่างคนต่างเอาตัวรอด ซุมื้อ เงินมาเป็นอันดับหนึ่ง บ่ว่าแต่เจ้าหน้าที่ เหตุการณ์แบบนี้บ่น่าเชื่อนะว่าคนลาวสิมาถึงจุดนี้ได้ จุดที่เฮาจะต้องด่ากัน โหวกเหวกโวยวายใส่กันเนี่ย ขึ้นชื่อว่าลาวเฮานี่ต้องมีขนบธรรมเนียม มีจิตใจที่อ่อนน้อมถ่อมตน แล้วก็ซ่อยเหลือกัน บ่แม่นว่าสิเอาแต่เงินอย่างเดียว เห็นถนนทางหลวงเขากำลังสร้างอยู่นี่ ฉวยโอกาส เปิดทางให้รถวิ่งเข้ามาเก็บเงิน ฉวยโอกาส นี่เขาเรียกว่าฉวยโอกาส บ่ได้เฮ็ดหยังเพื่อสังคม มีแต่ว่าสิเอาอย่างเดียว ก็เลยถืกสังคมนี่เขาวิพากษ์วิจารณ์ วิพากษ์วิจารณ์ ตอนนี้เขาถล่มกันไปมาอยู่ บอกว่าเจ้าของที่นี่เห็นแก่โตโพด ถึงสิเป็นที่ของตัวเองก็ซ่าง การเก็บเงินเนี่ยมันก็แพงพอแฮงแล้ว คันละ 100 กว่า คันละ 100 กว่าบาท พี่น้อง พี่น้องเห็นรถบ่ข้างหลังน่ะ เห็นรถอยู่ข้างหลัง จะว่าต่อกัน จะว่าจักคัน มื้อหนึ่งจักคัน แล้วถนนที่เขากำลังซ่อมอยู่ มันเป็นถนนที่รถมันวิ่งผ่านหลายอยู่แล้ว มื้อหนึ่งเขาเก็บเงินได้เท่าใด เออ คันหนึ่งเอาคิดเป็นเงินไทยเอาสัก 50 บาท คันละ 20 บาทก็ได้เด้อ อันนี้คันละ 100 กว่าบาท เท่ากับ 100,000 กีบ กูก็จะว่า โอ้ มันเก็บให้รวยอีหลีตัวนี้ เก็บใส่ถุงปุ๋ยอีหลีตัวนี้ เออ นี่แหละพี่น้องครับ ผมมันก็เลยบอกว่า ผมก็มานั่งคิดว่าสังคมในยุคปัจจุบันเนี่ย เงินเป็นใหญ่ น้ำใจเนี่ยเป็นรอง เบิดซุมื้อนี่ คันบ่มีเงินเนี่ยก็ส่ำหมาตัวหนึ่ง คันไปโรงพยาบาลในลาวคือกัน คันไปหาหมอหาแพทย์นี่ คันบ่มีญาติพี่น้อง คันบ่มีเงินแหน่นี่ หมอก็บ่อยากรักษาเด้ หมอก็บ่อยากสนใจ คันเป็นลูกคนรวยแหน่ คนมีเงินแหน่ มาโรงหมอ มาโรงพยาบาลติดต่อนี่ พนักงานเจ้าหน้าที่แพทย์พยาบาลนี่ โอ้ย เว้าม่วน เชิญ เชิญ เชิญเด้อ เชิญข้างใน แต่ว่าคันเบิ่งตีนเบิ่งมือเจ้าคือจั่งขึ้นจากดำนาใหม่ๆ นี่ จะเป็นไข้เจ็บป่วยก็ซ่างแล้ว ก่อนอื่นต้องถามหาเจ้าเป็นลูกไผ ญาติพี่น้องไผ เวลารักษาเจ้าแล้วผู้ใดสิจ่ายเงินให้ ถามเงินก่อน หลายๆ คนอยู่ในประเทศลาว หลายครอบครัว บางคนบ่มีเงินเนี่ย ก็ต้องรักษาเอง ลูกเจ็บไข้ได้ป่วย พ่อแม่เจ็บไข้ได้ป่วย สิเฮ็ดจั่งใด สิไปเซ็นยานำเขาก็ได้ จั่งใดสิได้ สิไปเซ็นไว้ก่อนก็บ่ได้แม่นบ่ ก็ต้องไปหายาฮากไม้ ยาพืชเมืองแล้วมารักษา จักสิหายบ่หายก็แล้วแต่บุญวาสนา นี่คือน้ำใจ มันแสดงให้เห็นว่าคนลาวเฮานี่ต่างคน ซุมื้อนี่ต่างคนต่างเอาตัวรอด เพื่อความอยู่รอด มันก็เลยขาดความเป็นคนลาวในอดีต บ่แม่นจั่งซี้นะ พี่น้อง นี่แหละครับพี่น้องครับ ฝากกดแชร์แสดงความคิดเห็นกันเข้ามานำเด้อครับพี่น้อง มื้อนี้ครับพี่น้อง มื้อนี้เป็นมื้อบ้านผมนะพี่น้องครับ เป็นมื้อวันอาทิตย์ มื้ออื่นนี่วันจันทร์ หยุดงาน มื้อนี้อาจสิมีการไลฟ์สดอยู่พี่น้องครับ ตอนนี้ทางเมืองไทยนี่ใกล้เทศกาลงานลอยกระทงแล้วบ่พี่น้อง งานลอยกระทงนี่เขาจัดเดือนใดแท้ๆ พี่น้องครับ ทางเมืองไทยนี่ เขาจัดเดือน 12 บ่ หรือว่าเดือน 11 หรือว่าเดือนอิหยัง เพราะว่างานลอยกระทงข้อยคิดว่ามันใกล้แล้วเด้เนี่ย เพราะว่าทางเห็นมีการโพสต์ลงทางโซเชียล เรื่องเทศกาลงานลอยกระทงต่างๆ นี่เริ่มมาแล้วพี่น้อง อากาศนี่ก็แสดงว่าเริ่มสิหมดหน้าฝนแล้วล่ะเมืองไทยเนาะ เข้าสู่หน้าหนาว โอเคครับพี่น้องครับ ขอบคุณหลายๆ ครับพี่น้องที่เข้ามาติดตามรับชม ฝากกดแชร์แสดงความคิดเห็นกันเข้ามานำเด้อครับพี่น้องครับ สบายดี สวัสดีครับ